유튜브 가족들 반갑다. 오늘 영상을 키게 된 이유는요, 3주차 운동 때리고 자전거 40분 타고 바로 처음으로 먹는 통나무 장작구이 유명하대요. 예, 여기 집 앞인데 진짜 실참나무에 이거 하는 거거든요. 빛깔이 진짜 존 레전드야. 미쳤어. 그냥 온 집안이 참나무 향으로 가득해요. 와, 지린다 진짜. 요거는 무슨 찰나인가. 이게 0칼로리 매운 소스라는데, 와, 바로 졸라게 때리뿌리 메스 장착하고 닭 해부학 바로 들어갑니다. 와, 일단은 다리를 바로 갖다 때려야지. 와, 주짓수 옛날에 배웠거든. 간주 부르고 그냥 한번 먹어볼게요. 와, 육즙이랑 질인데 이게 무려 얼마냐? 만원이면 개꿀이지. 우와. 와, 레전드다. 와, 들어오자마자 막 풍미 죽대는데? 편의점에서 파는 훈제 닭다리에 개 고퀄리티 판? 염지가 어느 정도 돼 있네. 안 찍어 먹어도 되겠네, 소금. 야, 이 집 싼 맛집인데? 다이어트에서 더 맛있게 느껴진다고 하기에는 내가 수육이랑 갈비찜이랑 싹 다 먹었는데. 와, 죽인다. 이게 어떻게 만원이야? 아니 진짜 이거를 좀 가까이서 좀 보여드리. 그냥 이게 어떻게 맛없을 수가 있냐고. 야들야들한 게 느껴지잖아. 존나 잘 굽혔어. 와, 미치겠네. 난 너무 흥분하면 체할 수도 있기 때문에 조금 자세하게 천천히 좀 먹어야겠다. 이건 내가 생각했을 때 분무기에 어느 정도 좀 염지된 소스를 계속 구우면서 뿌린 느낌인데? 뭔가 그런 느낌이야. 이 닭껍질에 되게 염지가 엄청 잘 돼 있네. 그러니까 여기서 지방이 어디 다 있냐면 닭껍질에 70%가 다 있어. 이걸 다 떼고 먹는다면 다이어트에 크게 무리는 안 갈 텐데, 에? 또 닭껍질 포기할 수 있나? 와, 한 점도 남기기 싫다랄까? 내가 이런 말 해도 될지 모르겠는데 자메이카 롱다리인가 통다리인가 그거보다 맛있는 것 같아요. 날개 요 부위 많이 버리시는 분 많은데 전완근이라 해야 되나? 여기에 사박개 쳐먹고 하면 맛있어. 이 좀 프로들은 뼈 없이 날개를 이렇게 바를 수 있는 능력이 좀 있습니다. 아, 상당히 맛있네. 일단 닭가슴살 부분이거든요. 근데 원래 가슴살 입도 안 되거든. 근데 한번 먹어보게, 찢어서. 나는 진짜 잘하는 백수집이나 진짜 잘하는 통닭집은 닭가슴살도 부들부들 해야 된다 생각하거든. 자, 찢어볼게요. 요런 느낌을 느끼거든. 아, 이거 좀 근데 누구나 좋아할 것 같은데 진짜로? 먹었을 때 뻑뻑한 감이 1도 없어. 아, 근데 잠깐만, 그냥 쓱 찢어져. 내가 이 장사 하고 싶다. 테이블 한 50개 해놓고. 와, 튀김옷이 아니니까 존나 담백해. 내 진짜 팬들은 알 거야. 닭가슴살 개극혐 하는 거. 아, 이 껍질이랑 같이 하나하나씩 뜯어먹는 맛이, 와, 상당합니다. 와, 닭가슴살 잘 뜯긴데. 개 부드럽다 아니야 진짜? 어떻게 이럴 수가 있지? 와, 진짜 어떻게 이렇게 부드러울 수가 있냐? 아, 김치랑 밥이랑 먹으면 지기겠다. 이런 거 남으면 어떻게 데펴 먹나? 맛있게 데펴 먹는 법이 있나? 전자레인지가 낫나? 아니면 에어프라이기가 낫나? 아시는 분들 없나? 이거 또 먹고 싶다. 아,
나 맛있는 거 먹다 체한 적이 한두 번이 아니라가지고 진정한 좀 씹고 넘기고 천천히 좀 먹자. 운동하고 먹어서 더 개꿀맛인 듯. 뭔가 등산하고 컵라면 먹거나 아니면 등산하고 밑에 내려와가지고 뭐 김치찌개나 뭐 전이나 이런 거 싹 먹잖아. 막걸리나. 운동하고 먹으니까 맥주가 없어서 너무 아쉬운데 다이어트 끝나고 운동하고 치맥 먹어야지. 그거 먹고 소통하겠지 뭐 하겠노. 먹방하고 뭐 하지? 할 거 없나? 일단 먹고 생각합시다. 맞다. 비트무스 이것도 맛있네. 별미네. 예전이 그립다. 진짜 혼자 통닭 한 마리 다 먹어도 배 안 찼던 그 대식가 시절이 있었는데. 배부르다. 배부르다. 진짜. 이 정도면 이 집에 다음에 삼겹살 한번 먹어봐야겠다. 참나무 삼겹살. 뼈 없는 날개 푹 찌어가지고 바로 먹고 먹방 끝. 와 찢었다. 원래 배가 너무 고팠나? 나는 5점 만점에 거의 그냥 4.9점. 너무 맛있게 그냥 정신 잃고 먹었습니다 여러분들. 너무 맛있게 잘 먹었습니다. 사랑해요. 안녕.